무엇이든 물어보세요. 안녕하세요. 리버티의 메인 보컬을 맡고 있는 현아성입니다. 안녕하세요. 리버티의 리더를 맡고 있는 안다울입니다. 우리 유저 여러분들이 질문을 많이 해주셔서 저희가 답변하는 자리를 만들어봤어요. 저희들에게 많은 관심 가져주셔서 정말 감사합니다. 질문이 생각보다 많이 들어서 제가 몇 개 뽑아서 읽어볼게요. 첫 번째 질문. 다올이 리더를 맡게 된 이유는? 첫 번째 질문부터 어렵네요. 글쎄요. 제가 제일 나이가 많아서 아닐까요? 안 그래도 리더가 누가 되느냐의 문제로 트러블이 좀 있긴 했었어요. 처음에 사장님이 우리 4명을 불러서 한 팀으로 탑티어 스테이지 나가라고 할 때부터 서희결이 아성아, 그 얘기는 안 하기로 했잖아. 죄송해요. 이건 편집해야겠다. 자, 두 번째 질문. 안 되면 될 때까지 하는 노력파 안다올과 많이 하는 것보다 잘하는 게 중요한 능력파 서희결. 정반대의 성격인데 싸운 적은 없는지? 자꾸 이런 질문이 나오네. 그러게요. 이런 게 궁금한가 봐요. 타고난 재능을 가진 사람도 있고 노력이 필요한 사람도 있죠. 리더의 자리는 다양한 재능만큼이나 다양한 성격을 가진 사람들을 어우르는 것이 역할이라고 생각합니다. 저는 노력도 타고난 재능이라고 생각합니다. 저는 다올이 형의 노력을 도저히 흉내도 못 내겠어요. 아성이는 좀 더 열심히 하자. 네. 세 번째 질문. 이결이랑 평생 같은 방 쓰기랑 이결이랑 목욕 때마다 서로 등 밀어주기. 어떤 걸 선택하실래요? 너 지금 나 놀리는 거 아니지? 진짜 이런 질문이 있었다고? 봐봐. 진짜요. 이거 봐요. 진짜 있구나. 이런 질문하는 사람이. 답변해 주시죠. 이결이랑 평생 한 방에서 살 건지 아님 목욕 때마다 서로 등 밀어줄 건지? 평생 한 방에서 사는 것보단 등 밀어주는 게 낫겠네요. 등에서 피날 것 같은데요? 괜찮아. 목욕 안 하면 돼. 다음 질문. 서희결이랑 이건 패스. 그래. 마지막 질문하자. 무난한 걸로. 무난한 거. 여기 있다. 자, 마지막 질문. 취미가 뭔가요? 그래. 무난하다. 취미는 식물을 키우는 겁니다. UFO 엔터테인먼트 건물 옥상에 작은 텃밭을 만들어서 가꾸고 있어요. 작은 씨앗에서 시작한 생명이 묵묵히 땅을 뚫고 올라와 자라나서 꽃을 피우고 열매를 맺는 것을 보고 있노라면 참고 기다리며 정성을 들이면 이루고자 하는 바를 언젠가 이룰 수 있는 것 같다는 생각이 들어서 보람있고 좋습니다. 오, 무난한 질문이었지만 답변은 무난하지 않네. 고맙다. 난 여기까지 하고 이제 너한테 온 질문으로 넘어가자. 네, 준비됐습니다. 자, 첫 번째 질문. 단 걸 정말 좋아하는 아성이는 아이돌 생활 중 필수인 다이어트가 많이 힘들었을 것 같아요. 혹시 멤버들 몰래 간식 먹은 적도 있을까요? 형, 꼭 그렇게 목소리 안 바꿔도 되지 않아요? 미안. 나도 모르게 역할에 몰입해버렸다. 다시 갈게. 편집해줘. 알았어요. 이것도 편집. 첫 번째 질문. 단 걸 정말 좋아하는 아성이는 아이돌 생활 중 필수인 다이어트가 많이 힘들었을 것 같아요. 혹시 멤버들 몰래 간식 먹은 적도 있을까요? 한참 클 때라 그런가 아님 연습량이 많아서 그런지 뭐 그렇게 살이 찌고 있지는 않아요. 우리 숙소에선 원칙적으로 현미밥 말고는 탄수화물은 금지하고 있기도 하고요. 스트레스가 다이어트에 더 나빠요. 스트레스 주니까 자꾸 단 걸 찾게 된다고요. 매운 걸로 스트레스를 푸는 사람들도 있던데. 캡사이신이 체지방을 저장하려는 백색 지방을 열량소모를 늘리는 갈색 지방으로 바뀌도록 도움을 준다는 연구도 있고. 매운 거 싫어. 그러네. 지난번에 사장님이 특별히 떡볶이 배달시켜줬는데도 거의 안 먹더라. 그래도 쿨피스는 맛있었어요. 으이그. 두 번째 질문. 아성이가 추천하는 디저트는? 너무 많아서 뭐 하나 뽑기가 어려운데요.
그럼 다음 질문으로 넘어가자. 아니요. 요즘은 크로플에 좀 빠져 있어요. 크로플? 크로와상을 와플 기계에 넣고 굽는 건데요. 정말 맛있어요. 오, 궁금하긴 하네. 이따 내가 만들어줄게요. 크로와상 생지 사둔 거 냉장고에 남아있거든요. 냉장고에 그런 걸 숨겨두고 있었냐? 다음 질문. 세 번째 질문. 아성이 노래 너무 잘 불러요. 노래 연습은 어떻게 하는 편이에요? 항상 리버티 노래 잘 듣고 있어요. 사랑해요 현아성. 목 관리 잘하세요. 느낌표 3개, 하트 3개. 형 목소리로 사랑해요 현아성은 별로다. 됐으니까 질문에 답변이나 해. 노래 연습이요. 노래 연습은 저희 사장님에게 트레이닝 받고 있어요. 유호 사장님은 세계 최초로 카오스 현상을 클리어한 아이돌이었거든요. 그 당시에는 라이브 시퀀서의 성능도 지금처럼 뛰어나지 않았는데 정말 대단하다고 생각합니다. 마지막 질문. 멤버들의 커버송을 제외한 오리지널 곡도 공개가 되나요? 네. 한창 데뷔 앨범 작업 중입니다. 다 같이 노래 연습 중이고요. 결이가 마지막에 믹싱이랑 마스터링 작업할 예정이에요. 우리 둘에게 공통 질문이 있네. 내가 읽어줄게. 세상에서 카오스가 완전히 사라진다 해도 아이돌을 계속할 건가요? 물론이에요. 저는 여러분들 앞에서 노래를 부르는 게 너무 좋으니까요. 저도 마찬가지입니다. 팬 여러분들의 사랑이 있는 한 저희들은 영원히 여러분들의 아이돌일 겁니다. 질문 하나 더. 팬들에게 전하고 싶은 말은? 우리 유자 여러분들, 아직 부족한 저희들에게 관심 가져주시고 기다려주셔서 너무너무 감사드려요. 따끈하고 새콤달콤한 유자차 같은 여러분들 모두 사랑합니다. 저희에게 팬클럽이 생겼다는 사실이 아직 실감이 가지 않습니다. 리버티가 탑티어 스테이지에서 얼마나 좋은 성과를 낼지는 모르지만 유자 여러분들의 관심과 사랑은 절대 잊지 않겠습니다. 유자 여러분, 다시 만날 때까지 모두 건강하세요. 건강하세요. 사랑합니다. 감사합니다. 다 했다. 수고했어요, 다오리 형. 편집은 결이 시킬 거야? 결이 지금 우리 데뷔곡 작업하느라 바쁜데 이 정도는 내가 직접 하죠 뭐. 그래. 아까 편집할 부분 있던 거 제대로 편집하고. 걱정하지 마세요. 고생했어. 녹음 아직 안 껐네?